రోజులాగానే ఎన్నో లేటెస్ట్ టెక్నోస్ తోటి టెక్నోస్ ఎపిసోడ్ 422తో మీ ముందుకు వచ్చేసాను. ఈరోజు కూడా చాలా ఇంట్రెస్టింగ్ అండ్ బ్లాస్టింగ్ న్యూస్ అయితే ఉన్నాయి. సుమారుగా అరౌండ్ 900 మిలియన్ మొబైల్ ఫోన్స్ ఏవైతే ఉన్నాయి ఇవన్నీ థ్రెట్లో ఉన్నాయంట. అంటే హ్యాక్ అవ్వడానికి చాలా సునాయాసంగా వీటిని అయితే హ్యాక్ చేయొచ్చంట. ఇక వీటితో పాటు క్వాల్కమ్ స్నాప్డ్రాగన్కి సంబంధించినటువంటి 875+ ప్రాసెసర్లో మనకి 2 వేరియంట్స్ వచ్చేటువంటి అవకాశం ఉందంట. అండ్ అట్ ద సేమ్ టైం పోకో X2కి MIUI 12 ఆపరేటింగ్ సిస్టమ్ రోల్ అవుట్ అయితే జరిగింది. మరి ఇన్నిసార్లు మీరు మిస్ కాకుండా ఉండాలంటే వీడియోని చివరిదాకా చూడండి. ఇంకా మీలో ఎవరైనా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్నారు అయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకొని కొంచెం మోటివేషన్గా ఫీల్ అయ్యి ఇలాంటి వీడియోస్ ఎన్నో మీకోసం తెలుగులో తీసుకొని రావడం జరుగుతుంది. హాయ్, దిస్ ఇస్ వాసు అగైన్ సైనింగ్ ఇన్. వెల్కమ్ టు మై ఛానల్ VaasuTechVlogs. ఫ్రెండ్స్, టెక్నిక్స్ స్టార్ట్ చేయబోయే ముందర నిన్న నేను అడిగినటువంటి ఆడియన్స్ పోల్ ఏదైతే ఉందో దీనికి సంబంధించినటువంటి రిజల్ట్ అయితే చూద్దాం. సో ఇన్ని ఫోన్స్ అయితే లాంచ్ అవుతున్నాయి కదా, దీన్ని మీరు అప్గ్రేడ్ కింద భావిస్తున్నారా లేదా చిన్న చిన్న మార్పులతో ఫోన్స్ తీసుకొస్తున్నారని అంటున్నారా? సో ఐ డోంట్ కేర్, నాకు అప్పుడు ఏది లేటెస్ట్ ఉంటే నేను అది కొనుక్కుంటానని అనుకుంటున్నారా అని చెప్పి నేను అడగడం జరిగితే 16% ఆఫ్ ద యూజర్స్ ఎవరైతే ఉన్నారో వీళ్ళందరూ కూడా కేవలం వీళ్ళు మేకింగ్ అంటే మార్పులు అయితే చేస్తున్నారు అని చెప్పి ఓట్ చేయడం అయితే జరిగింది. నో, ఈ మార్పులు కూడా పెద్ద మార్పులేం కాదు, చిన్న చిన్న నెగోషియబుల్ మార్క్సే అని చెప్పి 78% ఆఫ్ ద యూజర్స్ ఓట్ చేయడం జరిగితే, సో నేనేం కేర్ చేయను, నాకు రిక్వైర్మెంట్ ఉంది, నేను పర్చేస్ చేస్తున్నాను అని చెప్పి 6% ఆఫ్ ద యూజర్స్ ఓట్ చేయడం జరిగింది. ఇక నా విషయానికి వచ్చారంటే ఆల్మోస్ట్ ఒకప్పుడు ప్రీవియస్లీ ల్యాబుల్లో టెస్టింగ్ అవ్వాల్సినటువంటి ఫోన్స్ ఇప్పుడు రిలీజ్ చేసి మన చేత టెస్ట్ చేపిస్తున్నారు అంతే, అంతకుమించి ఏమీ లేదు. ఫర్ ఎగ్జాంపుల్ మీకు MI A3 మొబైల్ ఫోన్ చూడండి, ఒక్క అప్డేట్కి కూడా ప్రాపర్గా రాలేదు, 4-5 సార్లు రోల్ బ్యాక్ అయితే చేశారు. ఇకపోతే ఈరోజు ప్రశ్న, అసలు మీరు ఒక మొబైల్ ఫోన్ని పర్చేస్ చేయాలనుకుంటున్నారు అన్నట్లయితే మీరు బడ్జెట్ని ఎంత చూస్ చేసుకుంటారు? సో 10,000 రూపాయల లేదా 15,000 రూపాయల, 20,000 రూపాయల లేదా 25,000 రూపాయల లేదా 25,000 రూపాయల కంటే ఎక్కువ? లెట్ మీ నో. కమ్యూనిటీ ట్యాబ్లో ఉన్నటువంటి ట్యాబ్ని క్లిక్ చేసి ఓట్ చేయండి అండ్ దీనికి సంబంధించి రిజల్ట్ని రేపటి టెక్ న్యూస్లో అనౌన్స్ చేస్తాను. మొదటి న్యూస్ వచ్చేటప్పుడు మనకి Antutu నుంచి Antutu 2002 Q1కి సంబంధించినటువంటి బెస్ట్ ప్రాసెసర్స్ లిస్ట్ని ఈరోజు రోల్అవుట్ చేయడం జరిగింది. సో టాప్ 10 ప్రాసెసర్స్ ఇవన్నీ. దీంట్లో టాప్ 1 పొజిషన్లో ఆబ్వియస్లీ క్వాల్కమ్ స్నాప్డ్రాగన్కి సంబంధించినటువంటి 865+ ప్రాసెసర్ సుమారుగా 4 లక్షల పైచిలకు స్కోర్ని ఇది చేయగా, టాప్ 10లో వచ్చేటప్పటికి హై సిలికాన్ కిరిన్కి సంబంధించినటువంటి 820 ప్రాసెసర్ మనకు రావడం జరుగుతుంది. సుమారుగా 2,49,000గా ఇది స్కోర్ చేయడం అయితే జరిగింది. సో దీంట్లో ఆల్మోస్ట్ అన్ని ప్రాసెసర్స్ ఉన్నాయి. సో ఇప్పటిదాకా ఉన్నటువంటి వాటన్నిటిలో కూడా ది బెస్ట్ క్వాల్కమ్ స్నాప్డ్రాగన్ ప్రాసెసరే, అది కూడా క్వాల్కమ్ స్నాప్డ్రాగన్ 865+. నెక్స్ట్ న్యూస్ అప్పుడు మనకి పోకో నుంచి పోకో అఫీషియల్గా నిన్న రాత్రి మన ఇండియాలో MIUI 12 ఆపరేటింగ్ సిస్టమ్ని సైలెంట్గా రోల్అవుట్ చేయడం అయితే జరిగింది. సో ఎవరెవరైతే పోకో X2 యూజర్స్ ఉన్నారో హ్యావ్ ఎ లుక్ ఆన్ దట్. సో ఒకవేళ మీకు రాకపోయినా బాధపడకండి, సో వీళ్ళు బ్యాచెస్ వైజ్గా రిలీజ్ చేస్తుంటారు కాబట్టి సో అందరికీ రీచ్ అవ్వడానికి కొంత టైం అయితే పడుతుంది. ఒకవేళ యూజర్స్ ఎవరికైనా వచ్చినట్లయితే లెట్ మీ నో, కింద ఉన్నటువంటి కామెంట్ సెక్షన్లో కామెంట్ చేయగలరు. నెక్స్ట్ ఇప్పుడు మనకి OnePlus నుంచి OnePlus CEO అయినటువంటి క్లారిపేట్ ఎవరైతే ఉన్నారో ఈరోజు OnePlus నాట్ మొబైల్ ఫోన్కి సంబంధించినటువంటి అసెంబ్లింగ్ అయితే చేశారు. సో అంటే ఇండివిజువల్ పార్ట్స్ ఏవైతే ఉన్నాయో ఆ పార్ట్స్కి సంబంధించినటువంటి ఇంపార్టెన్స్ని ఎక్స్ప్లెయిన్ చేస్తూ, కాంపోనెంట్స్ అన్నిటిని ఎక్స్ప్లెయిన్ చేస్తూ ఈ మొబైల్ ఫోన్ మొత్తాన్ని రీఅసెంబ్లింగ్ అయితే చేశారు. సో OnePlus ప్లాంట్ ఏదైతే ఉందో ఒప్పో ప్లాంట్లో సో దీన్ని అసెంబుల్ చేస్తూ ఒక వీడియోని షూట్ చేసి ఈరోజు అఫీషియల్గా వీళ్ళకి సంబంధించిన యూట్యూబ్ వెబ్సైట్లో అప్లోడ్ చేయడం అయితే జరిగింది. ఎనీవే ఇది ఒక గుడ్ మూవ్. నెక్స్ట్ చూసినప్పుడు మనకి క్వాల్కమ్ కంపెనీ దగ్గర నుంచి అండి, క్వాల్కమ్ కంపెనీ 875 ప్రాసెసర్ని అయితే మన ముందు తీసుకొని రాబోతున్న విషయం మనందరికీ తెలిసిందే. ఆల్రెడీ దీనికి సంబంధించి కొన్ని రూమర్స్ అయితే మనం వింటూనే ఉన్నాం. ఇక ఈ 875లో మనకి లైటర్ వేరియంట్ కూడా ఉండేటువంటి అవకాశం ఉందంట. సో గత కొద్ది కాలంగా మీరు చూసారన్నట్లయితే మొబైల్ ఫోన్ ప్రైజెస్ ఏవైతే చాలా హైక్ అవుతున్నాయి. సో దీనికి కారణం ఏంటి అంటే దీంట్లో ఉండేటువంటి మెయిన్ యూజ్ చేసే ప్రాసెసర్లు కూడా ప్రైజెస్ అయితే పెరుగుతున్నాయని చెప్పి అన్ని కంపెనీస్ చెప్తున్నాయి. సో 855కి 865కి అయితే చాలా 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 ప్రైస్ అయితే హైక్ అయింది. సో వీటిని కంట్రోల్ చేయడం కోసం 875లోనే లైటర్ వేరియంట్ని కూడా మనం చూసేటువంటి అవకాశం ఉందంట. సో ఇవి బడ్జెట్ సెగ్మెంట్లో, ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మీకు 5G మొబైల్ ఫోన్స్ ఉన్నాయి. 5G మొబైల్ ఫోన్లో 865కి మనకి లైటర్ వేరియంట్ వచ్చినప్పటికి OnePlus నాట్లో క్వాల్కమ్ స్నాప్డ్రాగన్ 765 5G ప్రాసెసర్ తెచ్చారు కదా. అలాగే ఇంకా తక్కువ బడ్జెట్లో మనకి 690 ఎలాగైతే తీసుకొచ్చారో మేబీ 875లో కూడా ఒక లైటర్ వేరియంట్ ఉండేటువంటి అవకాశం ఉందంట. కాస్ట్ కటింగ్ కోసం ఎవరైతే బడ్జెట్, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ OnePlus నాట్ బడ్జెట్ సెగ్మెంట్లో 5G ఫోన్ తీసుకొచ్చినట్టు అట్లా ఏదైనా కంపెనీ తీసుకొని రావాలనుకుంటే సో ఇవి ఉపయోగపడేటువంటి అవకాశం ఉందంట. ఆల్రెడీ ఒప్పో కంపెనీ దీని మీద 2 మొబైల్ ఫోన్స్ అతి త్వరలో మన ముందుకి లాంచ్ చేసేటువంటి అవకాశం ఉందని చెప్పి అఫీషియల్గా మనకి డిజిటల్ చాట్ స్టేషన్ ఎవరైతే ఉన్నారో ఇతను లీక్ కూడా చేయడం అయితే జరిగింది. చూద్దాం ఈసారి 875లో మనం ఏం చూడబోతున్నాం అనే దాని గురించి.
నెక్స్ట్ ఇప్పుడు మనకి రియల్మీ ఈరోజు C11 మొబైల్ ఫోన్కి సంబంధించినటువంటి ఆగస్ట్ సెక్యూరిటీ ప్యాచ్ని అయితే రోల్అవుట్ చేయడం జరిగింది మన ఇండియాలో. ఒకవేళ మీలో కానీ మీ ఫ్రెండ్స్లో కానీ ఎవరైనా రియల్మీ C11 యూజర్స్ ఉన్నారు అన్నట్లయితే హ్యావ్ ఎ లుక్ ఆన్ దిస్ అప్డేట్. నెక్స్ట్ చూసినప్పుడు మనకి ఇన్ఫినిక్స్ హాట్ 10 మొబైల్ ఫోన్ ఏదైతే ఉందో ఈరోజు 2 సర్టిఫైజేషన్స్లో మనకు బయటపడడం జరిగింది. ఒకటి వచ్చేప్పటికే TUV, మరొకటి వచ్చేప్పటికే గూగుల్ ప్లే కన్సోల్లో కూడా. సో దీంట్లో మీరు చూసారన్నట్లయితే వీళ్ళు రిజిస్టర్ చేసినటువంటి ఇన్ఫర్మేషన్ బేస్ చేసుకొని చూసారన్నట్లయితే అరౌండ్ దీంట్లో మనకి మీడియాటెక్ హీలియోకి సంబంధించినటువంటి G70 ప్రాసెసర్ మన ముందు తీసుకొచ్చేటువంటి అవకాశం ఉందంట. అఫ్కోర్స్ ఇది కూడా మనకి HD+ డిస్ప్లే అయ్యేటువంటి అవకాశం ఉందంట. అలాగే 309 PPIగా మనకు రావడం జరుగుతూ ఉంటుంది. అండ్ అట్ ద సేమ్ టైం దీంట్లో మనకి 4GB ఆఫ్ ర్యామ్ అలాగే 5100 mAh ఆఫ్ ద బ్యాటరీతో రావడం మరొక విశేషం. సో మోస్ట్లీ వీళ్ళు వచ్చేప్పటికి ఇది కూడా HD+ డిస్ప్లే అంటే ఇది కూడా మనకి అరౌండ్ 10,000-11,000 రూపాయల బడ్జెట్లోనే తీసుకొచ్చేటువంటి అవకాశం ఉంది. నెక్స్ట్ అప్పుడు మనకి గూగుల్ కంపెనీ కూడా అతి త్వరలో మన ముందుకి ఒక ఫోల్డింగ్ ఫోన్ అయితే తీసుకొని రాబోతున్న విషయం మనందరికీ తెలిసిందే. సో ఇదైతే గూగుల్ పిక్సెల్ 5 అయ్యే అవకాశం లేదు, ఎందుకంటే 5కి సంబంధించినటువంటి రూమర్స్ కూడా మనకు ఆల్రెడీ వచ్చేసినాయి కాబట్టి ఇది ఖచ్చితంగా 6 అయ్యేటువంటి అవకాశం ఉంది. ఈరోజు దీనికి సంబంధించినటువంటి కోడ్ నేమ్స్ ఏవైతే ఉన్నాయో ఈరోజు మనకి 9to5android.com సైట్లో అయితే మనకి రివీల్ చేశారు. సో దీంట్లో మొదటిగా వచ్చేటప్పటికే రవీన్ అనేగా, మరొకటి వచ్చేటప్పటికే ఓరియల్ అనేటువంటి పేరుతో రాబోతుంది. సో దీని కోడ్ నేమ్స్ అయితే ఇవి. ఇక దీని అఫీషియల్ ప్రోడక్ట్ కోడ్ వచ్చేటప్పటికే మేబీ ఇది పాస్పోర్ట్ అనేటువంటి పేరుతో వచ్చేటువంటి అవకాశం ఉందంట. ఎనీవే గూగుల్ కూడా మనకి ఫోల్డబుల్ ఫోన్స్ని తీసుకొస్తుంది అన్నట్లయితే మోస్ట్లీ 2021 కల్లా మెజారిటీ ఆఫ్ ద కంపెనీస్ అన్నీ కూడా మనకి ఫోల్డబుల్ ఫోన్స్ మీద కాన్సన్ట్రేట్ చేస్తున్నారు చెప్పొచ్చు. ఆల్మోస్ట్ టీమ్ వర్క్ అయితే జరుగుతూనే ఉంది. మేబీ మనకి 2021 సెకండ్ క్వార్టర్లో ఈ ఫోన్స్ మ్యాక్సిమం అన్ని కంపెనీస్ నుంచి అయితే ఎక్స్పెక్ట్ చేయొచ్చు. నెక్స్ట్ ఇప్పుడు మనకి ఆండ్రాయిడ్ నుంచి సుమారుగా 40% ఆండ్రాయిడ్ ఫోన్స్ ఏవైతే ఇవన్నీ కూడా థ్రెట్లో ఉన్నాయంట. 40% అంటే గ్లోబల్లీ ఇది వచ్చేటప్పటికి 900 మిలియన్ ఫోన్లు. సో 900 మిలియన్ ఫోన్లు అంటే చిన్న విషయం ఏం కాదు. అందులో కూడా ఎక్స్క్లూజివ్గా క్వాల్కమ్ స్నాప్డ్రాగన్ ప్రాసెసర్స్ వాడుతున్నటువంటి వాటిల్లోనే ఎక్కువగా ఇష్యూస్ వచ్చేటువంటి అవకాశం ఉందంట. అంటే దీంట్లో వీళ్ళు అలొకేట్ చేసినటువంటి ఒక చిప్సెట్ వల్ల ఇలాంటి ఇష్యూస్ వచ్చేటువంటి అవకాశం ఉందని చెప్పి అఫీషియల్గా క్వాల్కమ్ కూడా ఒప్పుకోవడం అయితే జరిగింది. సో దీనికి సంబంధించినటువంటి అప్డేట్స్ అన్నిటినీ కూడా మేము అన్ని మ్యానుఫ్యాక్చరర్స్కి పంపించాము. మేబీ ఫ్యూచర్లో వచ్చేటువంటి అప్డేట్స్లో మీకు ఈ ప్రాబ్లమ్స్ని కూడా రిజాల్వ్ చేసేటువంటి అవకాశం ఉందని చెప్పి కంపెనీ అఫీషియల్గా అనౌన్స్ చేయడం అయితే జరిగింది. సో వీళ్ళు చెప్పడం మాత్రం ఈ బగ్ వల్ల DDoS అటాక్ జరిగేటువంటి అవకాశం ఉందంట. సో కొన్ని సందర్భాల్లో ఫోన్ కూడా బ్రిక్ అయ్యేటువంటి అవకాశం ఉందంట. మేజర్గా దీంట్లో మనకి హ్యాక్ అయ్యేటువంటి అవకాశాలు ఎక్కువగా ఫోన్ కాల్స్ లేదు అన్నట్లయితే కనుక మనకి దాంట్లో ఉండేటువంటి లొకేషన్ సర్వీసెస్ కావచ్చు, అలాగే ఫొటోస్ కావచ్చు, ఈవెన్ మనం మొబైల్ ఫోన్లో వాడేటువంటి ప్రైమరీ మైక్రోఫోన్ ఏదైతే ఉందో ఇది కూడా మనకి వాళ్ళకి హ్యాక్ అయ్యేటువంటి అవకాశం ఉందని చెప్పి కంపెనీ అఫీషియల్గానే అనౌన్స్ చేయడం అయితే జరిగింది. సో దీంట్లో ఉండేటువంటి చిప్సెట్లో వ్యూలాబిరేటరీ చిప్సెట్లో మనకి ఇష్యూస్ రేజ్ అయ్యేటువంటి అవకాశం ఉందంట. ఇది ఇంకా చెప్పాలంటే ఒక ప్లేన్లో బ్లాక్ బాక్స్ ఏ విధంగా అయితే వర్క్ చేస్తుంటుందో ఇది కూడా అలా వర్క్ చేస్తుందట ప్రాసెసర్లో. సో ఎందుకైనా మంచిది మీ మొబైల్ ఫోన్స్లో ఏదన్నా ఇన్వాలిడ్ లింక్స్ కానీ లేదన్నట్టయితే ఇన్వాలిడ్ యాప్స్కి పర్మిషన్ యాక్సెస్ మాత్రం ఇవ్వకండి. సో రిక్వైర్మెంట్ ఉన్నటువంటి వాటికి మాత్రమే ఇవ్వండి. ఆండ్రాయిడ్ అంటేనే ఓపెన్ సోర్స్. సో దాంట్లో కూడా మళ్ళీ చిప్సెట్లో ఇట్లాంటి ప్రాబ్లమ్స్ వస్తున్నాయంటే ఇది నాట్ ఎ జోక్. సో కొంచెం జాగ్రత్తగా ఉండండి. ఇప్పుడు మనకి మేజు అంటే మనందరికీ తెలిసిందే. సో ఇండియాలో కూడా ఒకప్పుడు వచ్చినాయి కానీ ఇప్పుడైతే మన ఇండియాలో అయితే రావట్లేదు. చైనాలో చాలా పెద్ద బ్రాండ్ ఇది. ఇక దీనికి సంబంధించినటువంటి ఫుల్ యాక్సెస్ టచ్ ఫింగర్ ప్రింట్ స్కానర్స్ మొబైల్స్ ఏవైతే మనకి నెక్స్ట్ ఇయర్లో చూసేటువంటి అవకాశం ఉందంట. ఆల్రెడీ ఇంతకుముందు ప్రీవియస్లీ వివో ఎపెక్స్ అనేటువంటి మోడల్ అనుకుంటా. సో వీళ్ళైతే ఫుల్ డిస్ప్లే ఫింగర్ ప్రింట్ స్కానర్ అలాగే అండర్ డిస్ప్లే నుంచి సౌండ్ వేవ్స్ను కూడా మన ముందు తీసుకొచ్చారు. సేమ్ అదే తిరిగా వీళ్ళైతే ఇది ఎలా పనిచేస్తుంది అలాగే ఎలాంటి సిస్టమ్ తోటి వీటిని పనిచేయించడం అయితే జరుగుతుంది అని చెప్పి అంటే అల్ట్రాసోనిక్ సౌండ్స్ ద్వారా వీళ్ళు ఈ ఫింగర్ ప్రింట్ అన్లాక్ని పనిచేసేలాగైతే చేస్తున్నారంట. సో దీనికి సంబంధించినటువంటి ఒక డెమోని అయితే ప్రొడ్యూస్ చేశారు. మోస్ట్లీ 2021లో ఈ మొబైల్ ఫోన్ మనకి మార్కెట్లో అవైలబుల్ ఉండేటువంటి అవకాశం ఉందంట. ఫైనల్గా ఈ టెక్నికల్ అప్డేట్స్ మనకి షామీ నుంచి MI 10 Pro Plus ఈ మొబైల్ ఫోన్ ఏదైతే ఉందో రేపు ఆగస్టు 11వ తారీఖు చైనాలో వీళ్ళ కంపెనీ ఎస్టాబ్లిష్ అయినటువంటి 10 years సందర్భంగా ఈ మొబైల్ ఫోన్ అయితే మనకి హై అండ్ వేరియంట్ అయితే మన ముందు తీసుకొని రాబోతున్నారు కదా. ఇక దీంట్లో కెమెరా యొక్క మాడ్యూల్తో పాటు దీనికి సంబంధించినటువంటి మరొక మెయిన్ ప్రైమరీ ఫీచర్ అయితే ఈరోజు లీక్ అవడం జరిగింది. దీంట్లో కెమెరా మాడ్యూల్ అయితే ఫెంటాస్టిక్గా ఉంది. అండ్ ఇందులో ఏకంగా 120x డిజిటల్ జూమ్ని మన ముందు తీసుకొని రాబోతున్నారు. సో 120x డిజిటల్ జూమ్ అంటే ఇది నాట్ ఎ జోక్. ఫ్రెండ్స్ ఈరోజు మార్నింగ్ నేను మేడ్ ఇన్ ఇండియా అంటే కంప్లీట్లీ మన ఇండియన్ ప్రోడక్ట్కి సంబంధించినటువంటి సింకో స్మార్ట్ టీవీ 43 inches అల్ట్రా హై డెఫినేషన్ 4K స్మార్ట్ టీవీకి సంబంధించిన అన్బాక్సింగ్ వీడియోని అయితే మనకు పోస్ట్ చేశాను.
యాక్చువల్గా దీని కాస్ట్ 20,500 రూపాయలు. సో ఎవరైతే బడ్జెట్లో ఉన్నారో ఇదైతే స్టీల్లో కొనొచ్చు. కేవలం మీకు 18,999 రూపాయలు. ఎస్బీఐ కార్డు ఉంటే 1,500 రూపాయలు అదనంగా ఈరోజు అమెజాన్లో డిస్కౌంట్లో అయితే ఉంది. సో అందుకోసం మీకు ఒకసారి గుర్తు చేస్తున్నాను. ఒకవేళ ఆ వీడియో మీరు వాచ్ చేయనట్లయితే ఇక్కడ ఉండేటువంటి కార్డ్స్లో అలాగే ఆ ప్రోడక్ట్ సంబంధించినటువంటి లింక్ ఏదైతే ఉందో కింద డిస్క్రిప్షన్లో అండ్ కామెంట్స్లో కూడా పిన్ చేసి పెడతాను. హ్యావ్ ఎ లుక్ ఆన్ దట్. చాలా వర్త్ఫుల్ ప్రోడక్ట్. 18,000 అంటే 19,000 రూపీస్కి మనకి స్మార్ట్ టీవీ 43 ఇంచెస్ 4K అల్ట్రా హై డెఫినేషన్, అది కూడా ఆండ్రాయిడ్. ఇట్స్ సింప్లీ డీల్. సో ఇవి ఫ్రెండ్స్ యాజ్ ఆఫ్ ఇప్పటిదాకా ఉన్నటువంటి లేటెస్ట్ హ్యాపెనింగ్ అండ్ ట్రెండింగ్ టెక్ న్యూస్ అయితే. హోప్ ఈ వీడియో మీకు నచ్చిందని నేను ఆశిస్తున్నాను. ఒకవేళ వీడియో మీకు నచ్చినట్టయితే ఒక లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అందరితో షేర్ చేసుకోండి. అండ్ మీరు కనుక మన ఛానల్ని మొట్టమొదటిసారిగా చూస్తున్నారంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి. ఎందుకంటే మీ అందరి కోసం ఇలాంటి లేటెస్ట్ ఉన్న గ్యాడ్జెట్స్ సంబంధించినటువంటి అప్డేటెడ్ ఇన్ఫర్మేషన్తో పాటు వాటి అన్బాక్సింగ్స్ అండ్ ఫుల్ రివ్యూస్ తెలుగులో తీసుకొని రావడం జరుగుతుంది. దట్స్ ఆల్ ఫర్ టుడే. దిస్ ఇస్ వాసు సైనింగ్ ఆఫ్. హ్యావ్ ఎ గ్రేట్ డే.